내 호주 얼굴 내 공항이 지극한 영광 내 영광일세 앞서 간직한 마음의 기쁨이 될 내 안의 자여인과 주께서 날 받아주시니 영원히 나는 영광일세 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 내가 우리를 영광일세 은혜고 주 얼굴 내 공항이 지극한 영광 내 영광일세 지극한 영광일세 사랑에 풍성하신 아버지 하나님 오늘도 하나님의 은혜와 사랑 가운데 주 안에서 믿음으로 살게 해주시며 저 몇밖에 그동안 함께 이 땅에서 지나며 아버지 하나님 앞에 영광 돌리던 그 빈공졸 참여하는 천국한성 예배에 참여해서 하나님 말씀으로 서로 위로하며 아버지 하나님 앞에 마지막 예배를 드릴 수 있는 이 주한 자리에 참석하게 해 주신 하나님의 귀한 은혜를 진심으로 감사를 드립니다 아버지 하나님 고 김봉철 장노님 85년 전에 이 땅에 태어나게 해 주시고 36년 동안 중국 당양에서 생활하며 자라고 성장하고 송